Welcome to the President of India Bulletin, Polity. Iroj Manam Polity SSC CGL point of view lo President of India ane topic nu cover cheddam. As we know, many basics of President of India, related to President of India. President of India is the head of the state of India. He is the first citizen of India. The Commander-in-Chief of the Indian Armed Forces. Indian Armed Forces yokka Commander-in-Chief mana President of India. Alage aina first citizen of India kuda. Although ee Indian Armed Forces head of the state ivanni President of India kichina kuda. Ee position anedi largely ceremonial one an cheppali. Ceremonial ante it is just for namesake. Actual de facto head ante real head vachesi Prime Minister. Prime Minister will be the real head in function for India. So firstly, how is the President elected? President of India ni ela elect cheskuntamu. Articles 52 nunchi 78 of the Constitution. In Part 5, Union Executive gurinchi deal chestundi. Andulo President head of the Indian state and President ki sambandhinchina powers etc. anni kuda mention chesuntai. So how is President elected? President ni manam ela elect cheskuntam. President ni indirect ga manam elect chestam India lo. He is elected indirectly. Prime Minister ni manam direct ga elect cheskuntam. President ni matram indirect ga elect chestam. Indirect ga elect chese varilo evarevaru untaru. Indirect ga President ni elect chestunnam. A committee or the set of people ఎవరైతే ప్రెసిడెంట్ని ఎలెక్ట్ చేస్తారో వారిని మనం ఎలక్టోరల్ కాలేజ్ అని అంటాం. సో ఎవరు ఉంటారో ఆ ఎలక్టోరల్ కాలేజ్లో, ఈ ఎలక్టోరల్ కాలేజ్లో ఎలెక్టెడ్ మెంబర్స్ ఉంటారు. టూ హౌసెస్ ఆఫ్ ద పార్లమెంట్, లోక్సభ రాజ్యసభ, అలాగే లెజిస్లేటివ్ అసెంబ్లీస్కి సంబంధించిన ఎలక్టెడ్ మెంబర్స్ అందరూ పార్టిసిపేట్ చేస్తారు. అలాగే నేషనల్ క్యాపిటల్ టెరిటరీ రీజన్ ఆఫ్ ఢిల్లీ, అలాగే యూనియన్ టెరిటరీ ఆఫ్ పాండిచ్చేరి, వీరిద్దరూ కూడా ఎలక్షన్ ఆఫ్ ప్రెసిడెంట్లో పార్టిసిపేట్ చేస్తారు, ఎలక్టెడ్ మెంబర్స్లో పార్టిసిపేట్ చేస్తారు. అలాగే సీక్రెట్ బ్యాలెట్ సిస్టమ్ ద్వారా వీరిని ఎంపిక చేస్తారు. ప్రపోర్షనల్ రిప్రజెంటేషన్ త్రూ సింగిల్ ట్రాన్స్ఫరబుల్ ఓట్ ఎలెక్ట్ అవుతారు. సో మనం ఈ టర్మినాలజీ అనేది గుర్తుపెట్టుకోవాలి. హౌ ఇస్ ప్రెసిడెంట్ ఎలెక్టెడ్ అని కింద మనకి ఆప్షన్స్లో ఇవి ఇస్తారు. ప్రపోర్షనల్ రిప్రజెంటేషన్ త్రూ సింగిల్ ట్రాన్స్ఫరబుల్ ఓట్. ప్రెసిడెంట్ ఈజ్ ఎలెక్టెడ్ బై ప్రపోర్షనల్ రిప్రజెంటేషన్ through single transferable vote. Tenure of office of the president enta? President 5 years office lo untaru. Tenure of office gurinchi, president tenure of office gurinchi article 56 part 5 of the constitution lo mention chesaru. Oka vela president term anedi terminate aina, aina absence lo vice president office ni assume chestaru. President oka election lo evarevaru participate cheyaru. Nominated members of both the houses of parliament alage legislative state legislative assemblies participate cheyaru. Alage legislative councils evaithe unnayo vaaru kuda indulo participate cheyaru. So nominated members evaithe houses lo unnaro vaaru participate cheyaru. Alage legislative councils state level lo vaaru kuda participate cheyaru. What is the eligibility for the post of president? Article 58 lo eligibility for the election of ప్రెసిడెంట్ క్యాండిడేట్ ఉండవలసిన ఇంపార్టెంట్ క్వాలిఫికేషన్స్ ఏంటి అనేది మెన్షన్ చేశారు. అయితే ఫస్ట్ అసలు ఈ ఎలక్షన్ అనేది ఎలా రేజ్ చేయాలి, ప్రెసిడెంట్ ఎలక్షన్కి వాట్ ఈస్ ద ప్రాసెస్ ఇన్ ద హౌస్ దట్ విల్ గో ఆన్. హీ మస్ట్ బి అ సిటిజన్ ఆఫ్ ఇండియా, అలాగే హీ మస్ట్ బి అఫ్ 35 ఇయర్స్ ఆఫ్ ఏజ్, అలాగే లోక్సభలో మెంబర్కి కావాల్సిన క్వాలిఫికేషన్స్ అన్నీ కూడా కలిగి ఉండాలి. అలాగే ఎనీ ఆఫీస్ ఆఫ్ ప్రాఫిట్ అండర్ గవర్నమెంట్ ఆఫ్ ఇండియా అనేది డ్రా చేయకూడదు, ఆర్ ఎనీ గవర్నమెంట్ స్టేట్ ఆర్ ఎనీ లోకల్ ఆర్ అదర్ అథారిటీ నుంచి ఎలాంటి ఆఫీస్ ఆఫ్ ప్రాఫిట్ అనేది డ్రా చేయకూడదు, డ్రా చేస్తుండకూడదు. ఇన్ కేస్ ప్రెసిడెంట్గా ఎలెక్ట్ అయితే దెన్ దే హ్యావ్ టు లీవ్ దేర్ పోస్ట్ అపార్ట్. అయితే ఒక క్యాండిడేట్ని నామినేట్ చేయడానికి ఆఫీస్ ఆఫ్ ప్రెసిడెంట్కి ఏం చేయాలి, ఒక క్యాండిడేట్ని ఆఫీస్ ఆఫ్ ప్రెసిడెంట్కి ప్రెసిడెన్షియల్ ఎలక్షన్స్లో నామినేట్ చేయడానికి అట్లీస్ట్ 50
ఎలెక్టర్స్ ఉండాలి, వీటిని ప్రపోజర్స్ అంటాం. 50 మెంబర్స్ కలిసి ఒక క్యాండిడేట్ని ప్రపోజ్ చేయాలి. వీరికి 50 సెకండర్స్ ఉండాలి. 50 మెంబర్స్ ప్రపోజ్ చేయడానికి ఉండాలి, 50 సెకండర్స్ ఉండాలి. అంటే ఈ 50 మెంబర్స్ రేస్ చేసిన ప్రపోజల్కి ఈ 50 మెంబర్స్ కూడా సపోర్ట్ చేయాలి. సో 50 ఎలెక్టర్స్ ఉంటారు, అలాగే 50 సెకండర్స్ ఉంటారు. అలాగే ఎవరైతే క్యాండిడేట్ కంటెస్ట్ చేస్తున్నారో వారు 15,000 రూపీస్ అనేది సెక్యూరిటీ డిపాజిట్ కింద ఆర్బీఐ రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియాకు పే చేయాల్సి ఉంటుంది. ఈ సెక్యూరిటీ డిపాజిట్ అనేది పోల్ అయిన ఓట్స్లో అట్లీస్ట్ 1/6 ఆఫ్ ద ఓట్స్ రానట్టయితే ఈ డిపాజిట్ అనేది ఇవ్వరు, తిరిగి ఇవ్వరు. ఈ 15,000 అనేది ఇట్ విల్ స్టే క్యాన్సిల్డ్. అర్లియర్ మనకి ఈ సెకండర్స్ ప్రపోజర్స్ అనేది 10-10 ఉండేది, అలాగే సెక్యూరిటీ డిపాజిట్ అనేది 2,500 ఉండేది. బట్ లేటర్ ఆన్ సీరియస్నెస్ అమంగ్ ద క్యాండిడేట్స్ అనేది పెంచడానికి వీటిని 50 ఎలెక్టర్స్ అండ్ 50 సెకండర్స్, అలాగే 2,500 నుంచి 15,000 డిపాజిట్ అనేది పెంచారు. వాట్ ఆర్ ద ఇమ్యూనిటీస్ గివెన్ టు ద ప్రెసిడెంట్? పర్సనల్ ఇమ్యూనిటీ అనేది ఉంటుంది లీగల్ లయబిలిటీస్ ఫర్ హిజ్ అఫీషియల్ యాక్ట్స్కి. అంటే లీగల్గా ఆయన్ని ఏం క్వశ్చన్ చేయలేరు, పర్సనల్ ఇమ్యూనిటీ అనేది ఉంటుంది. క్రిమినల్ ప్రొసీడింగ్స్కి ఇమ్యూనిటీ అనేది ఉంటుంది, హీ నీడ్ నాట్ అటెండ్ ఎనీ క్రిమినల్ ప్రొసీడింగ్స్, ఆయన్ని జైలు చేయలేము, అరెస్ట్ చేయలేము. సివిల్ ప్రొసీడింగ్స్ ఇన్స్టిట్యూట్ చేయాలి అని అంటే 2 మంత్స్ ముందు ప్రయర్ నోటీస్ అనేది ఇవ్వాల్సి ఉంటుంది, ఇచ్చి తర్వాత సివిల్ ప్రొసీడింగ్స్ అనేది చేయవచ్చు. ఓత్ బై ద ప్రెసిడెంట్, ఓత్ బై ద ప్రెసిడెంట్ అనేది ఆర్టికల్ 60లో మెన్షన్ చేశారు. ప్రెసిడెంట్ ఏమని ఓత్ తీసుకుంటారు? టు ప్రిజర్వ్ ప్రొటెక్ట్ అండ్ డిఫెండ్ ద కాన్స్టిట్యూషన్ అండ్ లా అని ఓత్ తీసుకుంటారు. సో ద సమ్మరీ ఆఫ్ వాట్ హీఈస్ టేకింగ్ ఇన్ ఇస్ టు ప్రిజర్వ్ ప్రొటెక్ట్ అండ్ డిఫెండ్ ద కాన్స్టిట్యూషన్ ఆఫ్ లా. అలాగే ఎవరు అడ్మినిస్టర్ చేస్తారు ఓత్ ఆఫ్ ఆఫీస్ టు ప్రెసిడెంట్ అంటే చీఫ్ జస్టిస్ ఆఫ్ సుప్రీం కోర్ట్, చీఫ్ జస్టిస్ ఆఫ్ ఇండియా సీజేఐ ఈ ఓత్ అనేది అడ్మినిస్టర్ చేస్తారు ప్రెసిడెంట్ది. ఇన్ కేస్ చీఫ్ జస్టిస్ ఆఫ్ ఇండియా యాబ్సెంట్ అయి ఉంటే చీఫ్ జస్టిస్ ఆఫ్ ఇండియా బదులు సీనియర్ మోస్ట్ జడ్జ్ ఇన్ సుప్రీం కోర్ట్ ఈ ఓత్ను అడ్మినిస్టర్ చేస్తారు. అలాగే ప్రెసిడెంట్ ప్లేస్లో ఎవరైనా ఆ ఫంక్షన్స్ అనేది డిశ్చార్జ్ చేస్తున్నట్లయితే ఆయన యాబ్సెన్స్లో, లేకపోతే సడన్ టర్మినేట్ అయిపోయిన తర్వాత సడన్ డెత్ ఆఫ్ ద ప్రెసిడెంట్ కానివ్వండి, ఇలాంటి స్పెషల్ కండిషన్స్లో ఎవరైనా సెకండ్ పర్సన్ సే ఇట్ ఇస్ వైస్ ప్రెసిడెంట్ ఆర్ ఎవ్రీవన్ ఎల్స్ హూ ఇస్ దేర్, ఎవరైతే టెంపరరీగా ప్రెసిడెంట్గా యాక్ట్ చేస్తున్నారో వీరు కూడా ఈ సిమిలర్ ఓత్ తీసుకుంటారు. వాట్ ఆర్ ద పవర్స్ ఆఫ్ అపాయింట్మెంట్ టు ప్రెసిడెంట్? ప్రెసిడెంట్ ప్రైమ్ మినిస్టర్ ఆఫ్ ఇండియాని అపాయింట్ చేస్తారు, అటార్నీ జనరల్ ఆఫ్ ఇండియాను అపాయింట్ చేస్తారు. అటార్నీ జనరల్ మనకు తెలుసు ఫస్ట్ లా ఆఫీసర్ ఆఫ్ ద కంట్రీ. కాంట్రోలర్ అండ్ ఆడిటర్ జనరల్ ఆఫ్ ఇండియా, ఆడిట్ కాగ్, వీరిని అపాయింట్ చేస్తారు. జడ్జెస్ ఆఫ్ సుప్రీం కోర్ట్, అలాగే హైకోర్టును అపాయింట్ చేస్తారు. గవర్నర్స్ ఆఫ్ స్టేట్స్, అలాగే ఫినాన్స్ కమిషనర్ అండ్ ఇట్స్ మెంబర్స్, వీరిని అపాయింట్ చేస్తారు. మెంబర్స్ ఆఫ్ యూపీఎస్సీ అండ్ జాయింట్ కమిషన్ ఫర్ గ్రూప్ ఆఫ్ స్టేట్స్, జాయింట్ కమిషన్స్ అలాగే యూపీఎస్సీకి సంబంధించిన మెంబర్స్ను ప్రెసిడెంట్ అపాయింట్ చేస్తారు. చీఫ్ ఎలక్షన్ కమిషనర్ అండ్ ఇట్స్ మెంబర్స్, చీఫ్ ఎలక్షన్ కమిషనర్ని అపాయింట్ చేస్తారు, అలాగే చీఫ్ ఎలక్షన్ కమిషనర్ కింద ఎలక్షన్ కమిషనర్స్ కూడా ఉంటారు. సో ఆ మెంబర్స్ని కూడా అపాయింట్ చేస్తారు. అలాగే ఎస్సీ ఎస్టీ కమిషన్స్ ఏవైతే ఉన్నాయో వాటి చైర్మన్ అలాగే మెంబర్స్ని ఎలెక్ట్ చేస్తారు. సో ఇవన్నీ కూడా అపాయింట్మెంట్స్ ప్రెసిడెంట్ చేస్తారు. యూనియన్ గవర్నమెంట్ నేమ్లో చేసే ప్రతి అపాయింట్మెంట్ అనేది కూడా ప్రెసిడెంట్ పేరు మీద వస్తుంది. ఫర్ ఎగ్జాంపుల్ సివిల్ సర్వెంట్ ఉన్నారనుకోండి, న్యూలీ రిక్రూటెడ్ అయితే ఆర్ న్యూలీ అపాయింటెడ్, వారికి ప్రెసిడెంట్ ఆఫ్ ఇండియా పేరు మీద ఒక లెటర్ అనేది వారికి అపాయింట్మెంట్ లెటర్ లాగా పంపిస్తారు. సో యూనియన్ గవర్నమెంట్ చేసే ఏ అపాయింట్మెంట్స్ అయినా కూడా ఇన్ ద నేమ్ ఆఫ్ ప్రెసిడెంట్ జరుగుతాయి. అలాగే యూనియన్ టెరిటరీస్ను డైరెక్ట్గా అడ్మినిస్టర్ చేస్తారు ప్రెసిడెంట్. అలాగే ప్రెసిడెంట్ ఏదైనా ఏరియాని షెడ్యూల్డ్ ఏరియాగా డిక్లేర్ చేయొచ్చు, ట్రైబల్ ఏరియాస్ని షెడ్యూల్డ్ ఏరియాస్గా డిక్లేర్ చేసే అథారిటీ ప్రెసిడెంట్కు ఉంటుంది. జ్యుడిషియల్ పవర్స్, ప్రెసిడెంట్కి
వెస్ట్ చేసిన జ్యుడిషియల్ పవర్స్ అనేది మనం కన్సిడర్ చేస్తే, పార్డనింగ్ పవర్స్ అనేవి స్పెషల్గా ప్రెసిడెంట్కు ఇవ్వబడతాయి. పనిష్మెంట్ ఆర్ సెంటెన్స్ కోర్ట్ ఇష్యూ చేసింది క్యాన్సిల్ చేసే పవర్ ప్రెసిడెంట్కు ఉంటుంది. పనిష్మెంట్ ఈజ్ ఫర్ అఫెన్స్ అగెయిన్స్ట్ యూనియన్ లా. ఏదైతే పనిష్మెంట్ని యూనియన్ లాని వైలేట్ చేశారు అని ఏదైనా పనిష్మెంట్ ఇచ్చినట్టయితే దాన్ని పార్డనింగ్ పవర్ అనేది ప్రెసిడెంట్కు ఉంటుంది. అలాగే ఇన్ ఆల్ కేసెస్ వేర్ సెంటెన్స్ ఇస్ డెత్ సెంటెన్స్, ఓన్లీ అథారిటీ ఫర్ పార్డనింగ్ ఆర్ డెత్ సెంటెన్స్. ప్రెసిడెంట్ మాత్రమే డెత్ సెంటెన్స్ను వేవ్ ఆఫ్ చేయగలరు. పార్డనింగ్ అనేది ప్రెసిడెంట్కి మాత్రమే ఉన్న పవర్. ఈ పార్డనింగ్లో కూడా డిఫరెంట్ టైప్స్ ఉన్నాయి. పార్డనింగ్ పవర్ ఆఫ్ ప్రెసిడెంట్ డిఫరెంట్ టైప్స్ ఉన్నాయి. సో పార్డన్ అనంటే కన్విక్షన్ అండ్ సెంటెన్స్, అన్ని ఆఫెన్సెస్ నుంచి వారిని పార్డన్ చేస్తారు. రిప్రైవ్ అనంటే డెత్ సెంటెన్స్ ఇచ్చిన వారికి ఆ డెత్ సెంటెన్స్ అనేది ఎగ్జిక్యూషన్ అనేది ఆపేస్తారు. కొంత టైం అనేది వారికి పార్డన్ కోసం, అలాగే తిరిగి అప్లా కమ్యూటేషన్ కోసం కొంత టైం అనేది వారికి కల్పించడానికి రిప్రైవ్ అనేది యాక్సెస్ చేస్తారు. అలాగే రెమిషన్, పీరియడ్ ఆఫ్ సెంటెన్స్ యొక్క టైం పీరియడ్ అనేది రెడ్యూస్ చేస్తారు, దాని క్యారెక్టర్ అనేది చేంజ్ చేయకుండా. ఫర్ ఎగ్జాంపుల్ 1 ఇయర్ ఇచ్చినట్టయితే దాన్ని 6 మంత్స్ చేయొచ్చు. రెస్పైట్ అనంటే లెస్సర్ పనిష్మెంట్ అనేది ఇస్తారు, ఒరిజినల్గా ఇచ్చిన పనిష్మెంట్ కంటే లెస్సర్ పనిష్మెంట్ అనేది ఇవ్వడాన్ని రెస్పైట్ అని అంటారు. సపోజ్ ప్రెగ్నెంట్ విమెన్ అయితే తక్కువ పనిష్మెంట్ అనేది ఇస్తారు అనేది ఒక ఎగ్జాంపుల్. రెస్పైట్ అంటే లెస్సర్ సెంటెన్స్ ఇవ్వడం, అంటే ఇచ్చిన పనిష్మెంట్ యొక్క ఇంటెన్సిటీని తగ్గించడానికి రెస్పైట్ అని అంటారు. అలాగే కమ్యుటేషన్ అని అంటే ఒక ఇచ్చిన పనిష్మెంట్ లైటర్ క్యారెక్టర్లో కన్వర్ట్ చేయడం. డెత్ సెంటెన్స్ ఇచ్చినట్లయితే ఫర్ ఎగ్జాంపుల్ దాన్ని రిగరస్ ఇంప్రిజన్మెంట్గా కన్వర్ట్ చేయడం. సో ఈ 5 ఫార్మ్స్ ఆఫ్ పార్డనింగ్ పవర్స్ అనేది దే రెస్ట్ విత్ ద ప్రెసిడెంట్. ప్రెసిడెంట్ ఆఫ్ ఇండియా పవర్స్ అండ్ ఎక్సెట్రా గురించి కొన్ని అమెండ్మెంట్స్ అనేవి జరిగాయి. అందులో ఇంపార్టెంట్వి 42nd అమెండ్మెంట్ 1976, అలాగే 44th అమెండ్మెంట్ 1978. 42nd అమెండ్మెంట్ 1976లో ఇది ఆర్టికల్ 74 అమెండ్ చేసింది. అడ్వైజ్ ఆఫ్ క్యాబినెట్ మినిస్టర్స్ అనేది బైండ్ చేసింది ప్రెసిడెంట్కి. అయితే 44th అమెండ్మెంట్లో ఆర్టికల్ 74ను మళ్ళీ మాడిఫై చేశారు. సో క్యాబినెట్ ఆఫ్ మినిస్టర్స్ని అడ్వైజ్ రీకన్సిడర్ చేసేలాగా మనం చెప్పొచ్చు. ఇట్ ఈస్ నాట్ బౌండ్ టు యాక్ట్ ఆఫ్టర్ రీకన్సిడరేషన్, అంటే 42nd అమెండ్మెంట్లో కంపల్సరీ వినాలి అన్నట్టు అమెండ్ చేశారు క్యాబినెట్ మినిస్టర్స్ యొక్క అడ్వైస్ని. లేటర్ ఆన్ దాన్ని తీసేశారు. క్యాబినెట్ మినిస్టర్స్ ఆర్ బౌండ్ టు అడ్వైస్, బట్ దాన్ని ఆచరించాలా లేదా అనేది ప్రెసిడెంట్కు వదిలేశారు. నేషనల్ ఎమర్జెన్సీ అప్పుడు ప్రెసిడెంట్ ప్లే చేయాల్సిన రోల్ ఏంటి, వారి ఇంపార్టెన్స్ ఏంటి అనేది ఆర్టికల్ 352లో వివరించారు. ఆన్ గ్రౌండ్స్ ఆఫ్ థ్రెట్ టు సెక్యూరిటీ ఆఫ్ ఇండియా ఆర్ ఎనీ పార్ట్ ఆఫ్ ఇట్, బై వార్, ఎక్స్టర్నల్ అగ్రెషన్ ఆర్ ఆర్మ్డ్ రెబిలియన్, ఈ కండిషన్స్ కంట్రీలో ప్రివేల్ అయినప్పుడు నేషనల్ ఎమర్జెన్సీ అనేది ఆర్టికల్ 352 ద్వారా ప్రెసిడెంట్ డిక్లేర్ చేయొచ్చు. ప్రెసిడెన్షియల్ రూల్, దీన్ని ఆర్టికల్ 356లో మెన్షన్ చేశారు. ప్రెసిడెన్షియల్ రూల్లో ఏమేమి జరుగుతాయి, స్టేట్లో అడ్మినిస్ట్రేషన్ అంతా కూడా ప్రెసిడెంట్ హ్యాండ్ ఓవర్లోకి వెళ్ళిపోతుంది. స్టేట్ గవర్నమెంట్ ఎలాంటి అడ్మినిస్ట్రేటివ్ ఫంక్షన్స్ అనేది క్యారీ చేయలేదు. ఫైనాన్షియల్ ఎమర్జెన్సీ, నేషనల్ ఎమర్జెన్సీ అనేది డిఫరెంట్, ఫైనాన్షియల్ ఎమర్జెన్సీ అనేది డిఫరెంట్. ఫైనాన్షియల్ ఎమర్జెన్సీ అంటే ఆర్టికల్ 360లో దీని గురించి మెన్షన్ చేశారు. ఫైనాన్షియల్ స్టెబిలిటీ అనేది మన స్టేట్కి మిస్ అయినప్పుడు, ఎనీ పార్ట్ ఆఫ్ ఇట్ ఇస్ థ్రెటన్డ్ అండ్ ఫీల్ అయినప్పుడు ఫైనాన్షియల్ ఎమర్జెన్సీగా ప్రెసిడెంట్ డిక్లేర్ చేస్తారు. ఫైనాన్షియల్ పవర్స్ కన్సిడర్ చేసుకున్నట్టయితే, ఇట్ ఈస్ ఆన్ ద పర్మిషన్ ఆఫ్ ప్రెసిడెంట్ యాన్యువల్ ఫైనాన్షియల్ బడ్జెట్ ఆర్ యాన్యువల్ ఫైనాన్షియల్ స్టేట్మెంట్, దీన్ని పార్లమెంట్లో ప్రెసెంట్ చేస్తున్నారంటే అది ఓన్లీ ఆన్ ద పర్మిషన్ ఆఫ్ ప్రెసిడెంట్ చేస్తారు. సో బిఫోర్ ఇట్ ఈస్ యాక్చువల్లీ ఇంట్రడ్యూస్డ్ ఇన్ ద పార్లమెంట్, ప్రెసిడెంట్తో పర్మిషన్, ప్రెసిడెంట్ పర్మిషన్ అనేది ఇవ్వాల్సి ఉంటుంది. అలాగే మనీ బిల్, ఫైనాన్షియల్ బిల్ ఇంట్రడ్యూస్ చేయడానికి కూడా ప్రెసిడెంట్ యొక్క అప్రూవల్ అనేది కావాలి. ఫైనాన్స్ కమిషన్ని ఎవ్రీ 5 ఇయర్స్ కాన్స్టిట్యూట్ చేసేది ప్రెసిడెంట్. కంటింజెన్సీ ఫండ్ అనేది ఎమర్జెన్సీ ఫండ్, అన్ఫోర్సీన్ ఎక్స్పెన్సెస్ లైక్ ఫ్లడ్, డ్రౌట్, వార్ ఇలాంటివి వచ్చినప్పుడు ప్రెసిడెంట్ కొన్ని ఫండ్స్ అనేది కేటాయిస్తారు, దాన్ని కంటింజెన్సీ ఫండ్ అంటారు. దిస్ ఇస్ కంట్రోల్డ్ బై ద ప్రెసిడెంట్. అలాగే కాగ్ రిపోర్ట్స్,
పార్లమెంట్లో ప్లేస్ చేస్తారు. ఫైనాన్స్ కమిషన్ యొక్క రికమెండేషన్తో దానికి కూడా అప్రూవల్ ఆఫ్ ద ప్రెసిడెంట్ అనేది చాలా అవసరం. అలాగే మిలిటరీ పవర్స్ చూద్దాం. మనం ఆల్రెడీ చూసినట్టు ప్రెసిడెంట్ ఇస్ ద సుప్రీం కమాండర్ ఆఫ్ ఆర్మ్డ్ ఫోర్సెస్. అలాగే వార్ అండ్ పీస్ డిక్లేర్ చేసే పవర్ అనేది ప్రెసిడెంట్కి మాత్రమే ఉంటుంది. అంటే వేరే కంట్రీస్ మీద వార్ అనేది డిక్లేర్ చేయాలి అని అంటే ఇట్ ఈస్ ద ప్రెసిడెంట్ హూ విల్ యాక్చువల్లీ డిక్లేర్ ద వార్, ఆఫ్ కోర్స్ ఆన్ ద సజెషన్ ఆఫ్ ప్రైమ్ మినిస్టర్. మిలిటరీ పవర్స్ అన్నీ కూడా రెగ్యులేషన్స్ ఆఫ్ లాకి సబ్జెక్ట్ అవుతాయి. పార్లమెంట్కి రియల్ పవర్ ఉంటుంది ఏదన్నా పవర్ ఎక్స్చేంజ్ చేయాలన్నా, ఏమైనా అమెండ్మెంట్స్ చేయాలన్నా, బట్ దే విల్ గో ఇన్ ద నేమ్ ఆఫ్ ప్రెసిడెంట్. డిప్లొమాటిక్ పవర్స్, అంబాసిడర్ని రిసీవ్ చేసుకోవడం, అలాగే డిప్లొమాటిక్ రిప్రజెంటేటివ్స్ని రిసీవ్ చేసుకోవడం, అలాగే వేరే కంట్రీస్కి మన అంబాసిడర్స్ని పంపడం, తదితర పనులన్నీ కూడా ప్రెసిడెంట్ నేమ్లో జరుగుతాయి. అలాగే ట్రీటీస్ అండ్ ఇంటర్నేషనల్ అగ్రిమెంట్స్, అమెండ్మెంట్స్, ఏమన్నా నెగోషియేషన్స్ మన కంట్రీ తరఫున మనం చేస్తున్నట్టయితే అవి కూడా ఇన్ ద నేమ్ ఆఫ్ ప్రెసిడెంట్ జరుగుతాయి. దో అవన్నీ కూడా పార్లమెంట్లో స్క్రూటినైజ్ అయినా ఇన్ ద నేమ్ ఆఫ్ ప్రెసిడెంట్ జరుగుతాయి. సో మనకి చాలామందికి తెలియని విషయం ఏంటంటే ప్రెసిడెంట్, ఇప్పుడు మన ప్రైమ్ మినిస్టర్ కానివ్వండి, ఎవరైనా ఎక్స్టర్నల్ అఫైర్స్ మినిస్టర్ కానివ్వండి, ఎవరైనా వేరే కంట్రీకి వెళ్ళి అక్కడ మెమోరాండమ్ ఆఫ్ అండర్స్టాండింగ్స్ లాంటివి ఇండియా తరఫున సైన్ చేశారని అంటాం, యాక్చువల్గా వీరు అక్కడ టర్మ్స్ అనేది డిస్కస్ చేసి ఫైనల్ అప్రూవల్కి తీసుకొస్తారు మన ప్రెసిడెంట్ దగ్గరికి. ప్రెసిడెంట్ పార్లమెంట్లో అది పెట్టి అప్రూవ్ అయిన తర్వాత అప్పుడు సైన్ చేస్తారు, దెన్ ద డీల్ విల్ స్టార్ట్ అని చెప్పచ్చు. ఇంపీచ్మెంట్ ఆఫ్ ద ప్రెసిడెంట్, ఇంపీచ్మెంట్ ఆఫ్ ద ప్రెసిడెంట్ అనేది ఎప్పుడు జరుగుతుంది? వయోలేషన్ ఆఫ్ ద కాన్స్టిట్యూషన్ టర్మ్స్లో జరుగుతుంది. మన కాన్స్టిట్యూషన్ని వయలేట్ చేస్తున్నారు అని అనిపించినప్పుడు ఇంపీచ్మెంట్ అనేది జరుగుతుంది. ఈ ఇంపీచ్మెంట్ ఛార్జెస్ అనేది ఫస్ట్ 1/4 ఆఫ్ ద మెంబర్స్ ఆఫ్ ద హౌస్ ఫస్ట్ రేజ్ చేయాల్సి ఉంటుంది. 14 డేస్ నోటీస్ అనేది ఇస్తారు ప్రెసిడెంట్కి ప్రయర్గా. ఏదన్నా ఒక హౌస్లో దీని గురించి ఇంట్రడ్యూస్ చేయొచ్చు. అయితే 2/3 ఆఫ్ ద మెజారిటీ అనేది రావాలి. వచ్చిన తర్వాత దీన్ని ఇంకొక హౌస్కి పంపిస్తారు. ప్రెసిడెంట్ హీ హ్యాస్ ఎ రైట్ టు రీఅపియర్, అలాగే రైట్ టు రిప్రజెంట్ హిజ్ ఇన్వెస్టిగేషన్. మరొక హౌస్లో కూడా మెజారిటీతో పాస్ అయినట్లయితే, 2/3 మెజారిటీతో పాస్ అయినట్లయితే ప్రెసిడెంట్ ఏ రోజైతే ఈ బిల్ పాస్ అవుతుందో ఆ రోజు నుంచి హీల్ స్టే రిమూవ్డ్. సో ఇంపీచ్మెంట్ అనేది ఒక ఖాసీ జుడిషియల్ ప్రాసెస్. అయితే ఇక్కడ మనం గుర్తుపెట్టుకోవాల్సింది రెండు విషయాలు. ఎవరైతే నామినేటెడ్ మెంబర్స్ ఆఫ్ ద హౌస్ ఉంటారో వారు ఇంపీచ్మెంట్ ప్రాసెస్లో పార్టిసిపేట్ చేస్తారు లోక్సభ అండ్ రాజ్యసభ. అయితే వీరు ప్రెసిడెంట్ యొక్క ఎలక్షన్లో పార్టిసిపేట్ చేయరు నామినేటెడ్ మెంబర్స్, బట్ ఇంపీచ్మెంట్లో పార్టిసిపేట్ చేస్తారు. అలాగే ఎలెక్టెడ్ మెంబర్స్ ఆఫ్ యూనియన్ టెరిటరీస్ ఢిల్లీ అండ్ పుదుచ్చేరి వీరు ఇంపీచ్మెంట్లో పార్టిసిపేట్ చెయ్యరు. ఎలక్షన్ ఆఫ్ ప్రెసిడెంట్లో వీరు పార్టిసిపేట్ చేశారు ఎలెక్టెడ్ మెంబర్స్ ఆఫ్ ఢిల్లీ అండ్ పుదుచ్చేరి, బట్ ఇంపీచ్మెంట్ ప్రాసెస్లో వీరు పార్టిసిపేట్ చేయరు. ఇప్పటివరకు 14 ప్రెసిడెంట్స్ ఆఫ్ ఇండియా ఉన్నారు పోస్ట్ ఇండిపెండెన్స్. 1950 నుంచి ఎప్పుడు ఇండియన్ కాన్స్టిట్యూషన్ రిపబ్లిక్, ఇండియా రిపబ్లిక్ అయిందో అప్పటి నుంచి 14 ప్రెసిడెంట్స్ ఉన్నారు. సో ఈ 14 ప్రెసిడెంట్స్లో 3 యాక్టింగ్ ప్రెసిడెంట్స్ ఉన్నారు. అలాగే వరాహగిరి వెంకటగిరి వివి గిరి, ఈ బికేమ్ అన్ యాక్టింగ్ ప్రెసిడెంట్ ఇన్ 1969 ఆఫ్టర్ జాకిర్ హుస్సేన్ డైడ్ ఇన్ ఆఫీస్. సో 3 యాక్టింగ్ ప్రెసిడెంట్స్ అనేది ఉన్నారు. ప్రెసిడెంట్ గురించి మరొకటి మనం తెలుసుకోవాల్సింది వీటో పవర్ ఆఫ్ ద ప్రెసిడెంట్. వీటో పవర్ ఆఫ్ ద ప్రెసిడెంట్లో మనకి 4 రకాల వీటోస్ అనేవి ఉంటాయి. పాకెట్ వీటో, సస్పెన్సివ్ వీటో, క్వాలిఫైడ్ వీటో, అలాగే అబ్సల్యూట్ వీటో. అబ్సల్యూట్ వీటో, ఈ అబ్సల్యూట్ వీటో అనేది పార్లమెంట్ పాస్ చేసిన బిల్ను ప్రెసిడెంట్ తన పవర్తో విత్హోల్డ్ చేయగలరు, తన అసెంట్ అనేది తెలపకుండా విత్హోల్డ్ చేయగలరు. సో బిల్ అనేది ఎండ్ అయిపోతుంది, అక్కడికి యాక్ట్గా మారదు. అలాగే సస్పెన్సివ్ వీటో అంటే ప్రెసిడెంట్ తన వీటో పవర్ని ఎక్సైజ్ చేసి బిల్ని రీకన్సిడర్ చేయడానికి పంపిస్తారు
దీన్ని సస్పెన్సివ్ వీటో అని అంటారు. సో పార్లమెంట్ ఏమైనా అమెండ్మెంట్స్ అనేవి చేయాలనుకున్నా చేయకుండా మళ్ళీ తిరిగి దాన్ని ప్రెసిడెంట్కు పంపించినట్లయితే ఆమోదించి అప్పుడు ప్రెసిడెంట్ కంపల్సరీ దాన్ని యాక్సెప్ట్ చేయాల్సి ఉంటుంది. సో సస్పెన్సివ్ వీటో కేసులో రీప్యాసేజ్ ఆఫ్ ద బిల్ ఆర్డినరీ మెజారిటీతో అది పాస్ అయినట్టయితే మళ్ళీ ప్రెసిడెంట్ దీన్ని యాక్సెప్ట్ చేయాల్సి ఉంటుంది. పాకెట్ వీటో, ప్రెసిడెంట్ బిల్ నెగేట్ చేయరు, అలాగే యాక్సెప్ట్ చేయరు, రిటర్న్ కూడా చేయరు, సింప్లీ బిల్ని పెండింగ్లో ఉంచుతారు ఇండెఫినెట్ పీరియడ్కి. దీన్ని పాకెట్ వీటో అని అంటారు. నాట్ టేకింగ్ ఎనీ యాక్షన్ ఐదర్ పాజిటివ్ ఆర్ నెగటివ్. ఈ వీటో పవర్ అనేది ఒక టైం లిమిట్ అనేది కాన్స్టిట్యూషన్ దీనికి ఇవ్వలేదు. ఫర్ ఎగ్జాంపుల్ 1986లో ప్రెసిడెంట్ జైల్ సింగ్ ఇండియన్ పోస్ట్ ఆఫీస్ బిల్ అనేది పాకెట్ వీటో యూజ్ చేసి దాన్ని బ్లాక్ చేశారు. రాజీవ్ గాంధీ గవర్నమెంట్ వారు ఫ్రీడమ్ ఆఫ్ ప్రెస్ గురించి కొన్ని రిస్ట్రిక్షన్స్ అనేది పెట్టడం వల్ల ఆయన అలాగా పాకెట్ వీటో అనేది ఎక్సర్సైజ్ చేశారు. బట్ లేటర్ ఆన్ గవర్నమెంట్ చేంజ్ అయిన తర్వాత, ప్రెసిడెంట్ కూడా మారిన తర్వాత, వెంకట్రామన్ మళ్ళీ ఈ బిల్ని రీకన్సిడరేషన్కి పంపినప్పుడు నేషనల్ ఫ్రంట్ గవర్నమెంట్ ఈ బిల్ని సస్పెండ్ చేసింది. అలాగే ఇంకొక టైప్ ఆఫ్ వీటో క్వాలిఫైడ్ వీటో. క్వాలిఫైడ్ వీటో అంటే లెజిస్లేచర్ తన హయ్యర్ మెజారిటీతో ప్రెసిడెంట్ యొక్క పవర్ను ఓవర్ రైడ్ చేసినప్పుడు దాన్ని క్వాలిఫైడ్ వీటో అని అంటారు. అయితే ఈ క్వాలిఫైడ్ వీటో అనేది ఇండియన్ ప్రెసిడెంట్కి గ్రాంట్ చేయలేదు. సో ఇండియన్ ప్రెసిడెంట్కి ఉన్న 3 టైప్స్ ఆఫ్ వీటో: అబ్సల్యూట్, సస్పెన్సివ్ అండ్ పాకెట్. మనకి ఇప్పటి వరకు 14 ప్రెసిడెంట్స్ ఉన్నారు. సో వీరికి సంబంధించిన పూర్తి వివరాలు అన్నీ కూడా స్పెషల్ బులెటిన్లో డివైస్ చేయబడ్డాయి. థ్యాంక్ యూ.